สวัสดีครับ มื้อนี้ก็สิพามาเฮ็ดฮอร์โมนไข่นะครับ มาเบิ่งส่วนผสมกันครับ ว่ามีหยังแหน่ฮอร์โมนไข่ครับ นี่ อันนี้เป็นไข่ไก่ครับ ไข่ไก่ห้าหน่วยครับ อันนี้เป็นนมเปรี้ยวครับ ของเมจิไพเก้น ตัวนี้มีจุลินทรีย์ครับ ชูรสครับ อายิโนโมโตะครับผม อ่านก็บ่ถืกซ้ำของอายิโนโมโตะเนาะ อ๋อ น้ำตาลทรายครับ อันนี้เป็นถ้วยไว้ตีไข่ครับ ตีไข่ไก่ก่อนนะครับ ไข่ไก่ห้าฟองครับ ตีไข่ให้มันแตกก่อนนะครับ ตีไข่แตกแล้ว เราก็ใส่ชูรสนะครับ นี่ชูรสคือเตรียมไว้แล้วครับ ชูรสถ้วยกาแฟนี่เนาะ ส่ำนี้ก็ประมาณ 5 ช้อนครับ ต่อไข่ห้าหน่วยนะครับ 5 ช้อนโต๊ะนะครับ เทลงเลยครับ น้ำตาลทราย ทรายแดง 5 ช้อนด้วยกันครับ หนึ่ง สอง สาม สี่ ห้า ครับ เดี๋ยวเราก็มาตีครับ ตีคนๆ ให้เข้ากัน พอเข้ากันแน่น้อยก็ใส่นมเปรี้ยวครับ อันนี้ขนาด 155 มิลลิลิตรครับ เป็นขวดละ 10 บาทเนาะ จุลินทรีย์ครับตัวนี้ ใส่เบิดเลยครับ เอามาคนๆๆ ครับ คน ก็บ่เข้ากันบ่ได้ เฮาจั่งไปเขย่าในขวดอีกเทื่อนึงครับ เฮาก็มาเทใส่เหยือก นี่ครับ นี่ เฮาก็เทใส่ขวด ไข่แดงยังแตกบ่ดีปานใดนะครับ เฮาก็จั่งเขย่าในขวดอีกเทื่อนึง เพื่อมันเข้ากันครับ อันนี้ผมบ่มีแนวตวงครับ ผมก็เลยใส่เหยือกเอาครับ ท่านผู้ชมไปเฮ็ดก็มีแนวตวงก็เฮ็ดใส่แนวตวงก็ได้ครับ จะง่ายดีครับ ขวดนี้ก็ประมาณ 300 มิลลิลิตรครับ แล้วเราก็เขย่าครับ เขย่า เขย่าให้เข้ากันครับ นี่ ซิมเบิ่งครับ ซิมเบิ่ง อื้อหือ หอมครับ โอ้ เว้าเล่นเด้อครับ กินบ่ได้ครับ แล้วๆ ครับ เราก็ปิดฝา บ่ต้องปิดแน่นนะครับ ปิดหลวมๆ เดี๋ยวมันสิระเบิดครับ หมักไว้ 3 มื้อครับ ก็จั่งสิเอามาใช้ได้ อันนี้ก็ซ่อยเร่งดอกเร่งผล แล้วก็พวกดอกอันมะเขือเทศก็เร่งให้ออกดอกดีนะครับ ตัวนี้ ดอกก็สิเหนียวบ่หล่นครับ เป็นดอกดกกว่าเก่าครับ เพราะว่าตอนนี้ผมก็ปลูกมะเขือเทศไว้อยู่ เดี๋ยวผมสิ ยามใช้งานผมสิพาไปเบิ่งครับ ว่าเขาเฮ็ดจั่งใดเนาะ